สถาบันครอบครัวเป็นสถาบันที่แบบว่ามีความสุขที่สุดค่ะ เพราะว่าหยังว่าติ เฮาเฮ็ดเวียกเมื่อยๆ มาจากทางนอกมาฮอดบ้าน บอกเลยว่าไทเฮือนเว้าดีเว้าม่วนเว้าล้องเว้าคล่องกัน โอ้ย ส่ำมามีความสุขแท้ เฮ็ดให้ผู้ออกไปเฮ็ดงานก็มีกำลังใจในการกลับมาบ้านเนาะค่ะ แต่ในทางกลับกันที่แบบว่าหันหน้าเข้าบ้านมีแต่ปัญหา บ่มีผู้ใดดอกค่ะอยากอยู่นำเนาะ เอ้า บัดนี้มื้อนี้ก็สิมาเติมความสุขให้สถาบันครอบครัวค่ะ มื้อนี้ก็สิเป็นวันเกิดตาหมีเด้อ ตาหมีครบรอบอายุ 73 ปีนะคะทุกคน นางก้อยก็สิปิดร้านตะเว็นเนาะค่ะ เพราะว่ามื้อนี้ก็เป็นวันสำคัญหนึ่งวันของครอบครัวค่ะ ถามว่าวันเกิดวันหยังนี่ได้ไปเที่ยวดู๋บ่ บ่ค่ะ แล้วแต่โอกาส ลางเทื่อก็กินอยู่บ้าน แล้วแต่มื้อแต่เว็นเนาะ บาดทีนี้มื้อนี้ก็เลยได้ฤกษ์งามยามดีค่ะ พ่อลุงใหม่ก็มานำนั่นนะ บาดทีนี้ก็เลยให้พ่อลุงใหม่นั่นนะ ฮับอีพ่อออกไป มื้อนี้เฮาสิมากินข้าวอยู่ที่บ้านยายคาเฟ่ อยู่ที่อำเภอพลค่ะ เฮาก็สิออกมาฮอดมาถึง เฮาสิมาสั่งกับคงกับข้าวรอเนาะ ลางเทื่อก็บ่แม่นว่าบ่อยากพาพ่อพาแม่ออกมากินข้าวเด้พี่น้อง ส่วนยามใดเพิ่นก็สิว่าไปแหน่บ่ไปแหน่ แล้วแต่รอบจั่งซี้แหม ลางเทื่อก็ได้บังคับไปนำ ก็ญ้อนว่าอยากให้พ่อให้แม่ได้กินกับข้าวดีๆ อาหารดีๆ เนาะพี่น้อง ถามว่าอาหารที่เพิ่นกินอยู่น่ะดีบ่ ดีค่ะ เพราะว่ามันเป็นแนวมักของเพิ่น แต่ว่าเฮาก็อยากให้เพิ่นมาเปิดหูเปิดตาเนาะ การได้มาเปิดหูเปิดตานั่นก็คือเปลี่ยนบรรยากาศ เฮ็ดให้สมองปลอดโปร่งแล้วก็โล่ง เฮ็ดให้เฮาหลั่งฮอร์โมนที่มีความสุขออกมาพุ้นเด้พี่น้อง บ่แม่นธรรมดาเด้ มื้อนี้เฮาก็สิมีเจ๊ใหญ่ใจสปอร์ตเป็นผู้ซื้อเค้กให้คุณพ่อเนาะค่ะ นั่นก็คือคุณป้าไก่ แล้วบัดทีนี้ก็ขอบบุญขอบคุณป้าไก่หลายๆ เด้อค่ะ แต่ว่ากับข้าวนี่นางก้อยสิเป็นผู้เลี้ยงเอง แล้วก็พ่อลุงใหม่ให้ลาวออกจักหน่อยน่ะนะ เดี๋ยวลาวสิรวยเกินไป เดี๋ยวสรรพากรสิเข้าลาว นี่ล่ะค่ะ บรรยากาศการอยากการกินข้าวก็สิเป็นประมาณนี้เลย พ่อลุงใหม่แม่นบ่ ทีแรกก็ใส่โสร่งยีนมาพุ้นเด้พี่น้อง ฉันว่า เจ้าใส่โสร่งยีนมาหยัง ฉันว่าจั่งซี้ เจ้านั่งบ่ถนัดติ บาดทีนี้บ่ทันได้โดนแล้วพี่น้องเอ้ย ไปเปลี่ยนโสร่งซั้นตั่ว เพิ่นกินตำบักหุ่งบักคักเนาะ แบบว่าอาหารก็สุดจัดปลัดบอกอย่างนี้ค่ะทุกคน แล้วก็ฮอดเวลาที่รอคอยค่ะ นั่นก็คือเป่าเค้กค่ะทุกคน เค้กก็สิซื้อมาก้อนใหญ่บักคักเลยเด้อ ปีนี้ในวัย 73 ปี ลูกๆ ก็ขอให้พ่อมีสุขภาพร่างกายแข็งแรง แล้วก็อยู่เป็นร่มโพธิ์ร่มไทรของลูกจัก 500 ปีพุ้นเด้อพ่อ ให้พ่อมีความสุขในทุกๆ มื้อ อย่าเจ็บอย่าจน ส่วนเงินลูกสิหาสู่ใช้ดอก ขออยู่มอแมวแม่แม่เด้อ อยู่เป็นเสาหลักเสาร่มโพธิ์ร่มไทรให้ลูกอยู่แบบนี้ บอกเลยว่าการที่มีพ่อแม่อยู่เบื้องหลัง หรือว่าซัพพอร์ตเบื้องหลังนี่ มันเป็นกำลังแรงใจในการทำงานบักคักค่ะ เมื่อยมาบัดใดหันเห็นหน้าพ่อหน้าแม่ก็ อู้ บอกเลยว่ามีกำลังใจเยอะเลย